కంట్రీలో ఇక్కడ తాటలు దొమ్ము చేస్తుందని వీడియో తీయడం వచ్చింది. అది ఎలా చేస్తుంది ఆటోమేటర్ కదా అన్నీ చూపిస్తాను. నేనైతే ఆటోమేటర్తో శక్తిమైన ఆటోమేటర్ కబోటా బండి చూపిస్తాను. ఇంకా దగ్గరికి రండి. బండి చాలా తేలిగ్గా ఉంటుంది కబోటా బండి. దానివల్ల వీల్స్ కూడా వేయలేదు, చక్రాలతో తిప్పేస్తున్నారు బండి. వేరే బండి అయితే ఆఫ్ వీల్స్ చేస్తారు. ఆఫ్ వీల్స్ అంటే దానికి బాగా చేయబడుకోవడానికి ఇదైతే తేలిగ్గా ఉంటుంది కాబట్టి ఆటోమేటిక్ కూడా మట్టి కూరేస్తారు బాగా. ఒకవేళ తాటరకాని దిగబడింది అనుకో బాగా కిందకి, అది ఉంది కదా కింద నేల అంటేస్తుంది, నేలకు తగిలేసి ఇలాగ ఇంజిన్. ఆపోజిట్ బండి అయితే పవర్ స్టీరింగ్ అంటే మీకు తెలుసు కదా, అక్కడికక్కడే బండి తిరిగేస్తుంటుంది. ఈ కబోటా బండి అయితే మైలేజ్ కూడా బాగా ఇస్తుంది. వాయిస్ పడిపోతుంది చెప్పండి. అక్కడైతే గొయ్యిగా ఉంది ఫ్రెండ్స్. తాటలు దిగబడిపోయినట్టుగా వెనకంతా బాగా దిగబడిపోతుంది, కొంచెం లోతుగా దిగిపోతుంది. అంటే చక్రం సగం కనబడతలేదు. లేకు రోటవేటర్తో అయితే గుట్టు వారం కూడా చేసేస్తుంది. దమ్ము గుట్టు వారికి వెళ్ళిపోతుంది. ఇప్పుడైతే తాటర దమ్ము అయిపోయింది, తాటర అయితే వెళ్ళిపోతుంది.